안녕하세요. 캠핑마차 채널을 운영하는 캠핑 좋아하는 바리스타입니다. 오늘은 차박을 나왔습니다. 1박 동안 차박을 하고 빗소리에 잠을 깼습니다. 귀를 한번 기울여 보세요. 빗소리 들리시죠? 너무 좋습니다. 차 안에서 듣는 이 빗소리, 그리고 이렇게 파노라마 선루프에서 떨어지는 이 빗물을 보면 참 기분이 좋은데요. 일주일간 쌓였던 스트레스가 확 풀렸습니다. 이 맛에 차박을 하는 것 같습니다. 오늘 차박을 하면서 비가 와서 날씨가 굉장히 기온이 많이 떨어졌어요. 이게 침낭을 가지고 차박을 했는데, 침낭만 가지고 또는 이런 담요와 같이 세팅을 해서 차박을 한다는 건 좀 무리수가 있거든요. 그래서 오늘 제가 이런 추운 날씨에, 기온이 갑자기 많이 떨어진 이런 날씨에도 불구하고 차박을 할 수 있는 이유는 바로 전기 담요 때문입니다. 오늘 제가 1박 동안 같이 한 이 전기 담요는 라디언스에서 만든 모닥불 블랭킷입니다. 신제품이고요. 나온 지 얼마 안 됐고, 네, 굉장히 좀 부들부들합니다. 요 안쪽은 양털로 되어 있고, 이 밖은 극세사로 되어 있어서 굉장히 질감도 좋고 촉감도 좋고 따뜻합니다. 이런 양털이나 극세사는 비슷한 제품도 너무 많아요. 너무 많은데 이 라디언스의 모닥불 블랭킷은 다릅니다. 일반적인 전기 담요 같은 경우에는 5V로 보조 배터리나 아니면 220V를 사용해서 온열을 하는데, 그냥 따뜻한 느낌, 온기, 이 정도거든요. 이 정도 느낄 수 있는데, 라디언스 모닥불 블랙킷은 무려 24V입니다. 24V이기 때문에 그런 일반 전기 담요하고 라디언스 모닥불 블랙킷하고는 비교를 할 수가 없어요. 정말 따뜻합니다. 저 자다가 너무 더워서 이걸 껐는데 또 춥기 때문에 또 다시 덮었어요. 그래서 사실은 반바지를 입고 모닥불 블랭킷을 덮고 잤습니다. 그러니까 너무 좋아요. 라디언스 모닥불 블랭킷은 24V라고 말씀드렸잖아요. 그리고 24V에 나온 전기 담요 중에 길이 보시죠? 엄청 큽니다. 이거 뭐 그냥 이거 하나만 덮고 자도 충분해요. 네, 충분하기 때문에 뭐 다른 건 더 필요 없을 것 같아요. 실제 어떻게 사용되는지 한번 구동시켜 드리겠습니다. 라디언스 모닥불 블랭킷은 전원 공급이 두 가지예요. 하나는 집에서 사무실에서 사용할 수 있는 220V 220V지만 24V로 공급을 하고요. 그리고 차량용에서 사용할 수 있는 이런 시가잭 타입의 공급 장치가 있습니다. 이 두 가지가 있고, 보조 배터리로 사용할 수 있는 타입, 총 세 가지의 타입을 운영을 할 수 있습니다. 그래서 오늘 저는 차박을 나왔기 때문에 이 시가잭 타입을 한번 운영을 해보겠는데요. 시가잭은 차량에 사용할 수도 있고, 근데 밤새도록 차량에 사용하다 보면 차량이 방전되겠죠. 저는 시가잭을 사용할 수 있는 보조 배터리가 있거든요. 이걸로 한번 사용해 보겠습니다. 시가잭을 이렇게 끼워주고요. 자, 여기 구멍 하나밖에 없어요. 그냥 끼워줍니다. 방금 뭔가 불이 들어왔죠. 한쪽은 전원 온과 오프를 할 수 있고 단수를 조절할 수 있고요. 하나는 타이머입니다. 전원을 넣어 보겠습니다. 전원을 넣으면 5초 누르면 이렇게 두 개 다 빨간불이 들어와요. 이렇게 지금 기본적으로 빨간불은 한 51도에서 55도의 가장 강력한 온도고요. 그리고 지금 이렇게 여기 타이머의 빨간불은 9시간입니다. 9시간 동안 연속으로 사용할 수 있고요. 한 번 더 누르면 파란색
파란색은 뭐 중간 온도고요. 46도에서 50도 정도의 온도를 나타내고, 타임모드 한번 눌러주면 파란색, 얘는 6시간입니다. 그리고 한번 더 눌러주면 초록색, 초록색은 40도에서 45도, 가장 약한 온도고요. 한번 더 눌러주면 3시간 사용해 줍니다. 그리고 24V이기 때문에 바로 이 발열이 바로 발생합니다. 다른 것들은 시간 굉장히 오래 걸리는데요, 5V 이런 것들은. 근데 24V는 벌써 따뜻해지고 있습니다. 각 온도별로 사용할 수 있는 시간들이 나눠져 있는데요. 지금은 이제 시가잭 기준이니까 시가잭은 11V입니다. 11V 기준에서는 요 빨간색은 한 7시간 정도 사용할 수 있고요. 요 중온에서는 10시간 정도, 이 저온에서는 13시간 정도 사용할 수 있다고 합니다. 그런데 이거는 사용 환경에 따라서 또 배터리 상태에 따라서 달라지겠죠. 그래서 충분히 이런 걸 감안해서 사용하시는데, 극동기 아니면 그냥 저온 충분하고요. 그 다음에 조금 춥다 그러면 중온으로. 고온은 그렇게 어제 사용해 봤는데 사실 중온도 더웠어요. 저온으로 충분히 사용을 하면 된다. 그리고 타이머는 뭐 아침에 일어날 때까지 보통 한 7시간 주무시니까, 네, 뭐 그 전부터 9시간 세팅하면 좋겠고요. 아니면 뭐 한 6시간 정도 이렇게 운영해서 사용하시면 됩니다. 이렇게 차량 공급 장치로 있기 때문에 굉장히 사용하기 편하고, 220V 같은 경우에도 이렇게 저 같은 경우에는 이런 걸 가지고 있는데, 얘도 한번 사용해 보겠습니다. 네, 220V도 대조코를 끼워 주고요. 그 다음에 전원을 끼워서 불을 넣어주면 짜잔 됩니다. 저는 이런 차박을, 또 캠핑을, 야외 활동을 자주 하다 보니까 이런 장비들이 있는데, 사실 뭐 이런 장비 없는 분들 되게 많으시겠죠. 그래서 차박 다니시거나 캠핑 다닐 때는 220V 차량용 시가잭은 차 안에 보관을 하시고, 220 어댑터는 집에서 놔두시면 모닥불 블랭킷만 들고 왔다 갔다 하시면 차에서 쓰고 집에서 쓰고 다 할 수가 있습니다. 라디언스 모닥불 블랙킷 같은 경우에는 이런 또 전용 가방에 있어서 잘 접어서 이렇게 담아서 차 안이나 아니면 또 집에 들고 갈 때 가방에 넣고 보관하고 이동하면 되겠습니다. 아주 좋아요. 사용법은 동일합니다. 네, 고온, 중온, 저온 동일하게 시간을 가지고 있고요. 보조 배터리 기준입니다. 보조 배터리로 사용했을 경우에는 1시간 정도, 그 다음에 중온은 2시간, 저온은 3시간 정도 사용할 수 있고요. 배터리 용량에 따라서 사용 시간은 차이가 있을 수 있으니까, 네, 감안해서 사용하시면 되고, 시가잭 타입으로 사용하시는 걸 권장드립니다. 시가잭은 뭐 거의 7시간에서 10시간 정도 사용할 수 있으니까 시가잭으로 사용해 주십시오. 일반적인 전기담요는 굉장히 두꺼운 열선을 사용하고 있는데, 라디언스 모닥불 블랭킷은 1.6mm예요. 1.6mm 초슬림 열선, 굉장히 얇아요. 이렇게 만지면 이 열선인가 할 정도로 굉장히 얇아요. 네, 여기 있군요. 네. 일반적인 전기담요는 이렇게 만지면 여기 열선이 있구나 이렇게 느껴지는데, 라디언스 전기담요는 이렇게 만지면 잘 안 느껴져요. 정말 이렇게 촉감을 살려서 만져야 여기 열선이 있구나 라고 느껴지는데요. 그리고 일반적으로 또 열선은 탄소 열선으로 많이 사용하고 있는데, 라디언스 모닥불 블랭킷 같은 경우에는 건축 분야에 쓰이는 특수 소재라고 합니다. 그래서 단선이나 화재로부터 굉장히 강합니다. 우리 야외 활동하면서 뭐 눌리고 젓고 많이 하잖아요. 이런 폴드를 많이 했었을 때 단선이 많이 되는데, 이 라디언스 모닥불 블랭킷 같은 경우에는 무려 70만 번을 폴드 테스트를 했답니다. 우리 휴대폰 같은 경우에도 이렇게 젖고 피고 테스트 하죠. 라디언스도 똑같은 테스트를 했대요.
그런데 무려 70만 번을 하더라도 단선이 되지 않는다. 즉 이거 뭐 계속 쓸 수 있다, 이런 말씀입니다. 그러니까 망가지지도 않고 열선이 끊어서 사용하지 못할 그런 일은 없다, 이렇게 보시면 될 것 같습니다. 전기담요는 전자파가 나오잖아요. 전자파를 좀 많이 이렇게 걱정하시는 분 많은데요. 집에 사용하는 거는 큰 컨트롤러가 있어서 전자파 차단 뭐 이렇게 이제 되어 있는데, 얘는 뭐 그런 게 없어요. 그러면 얘는 전자파 나오는 거 아니냐, 그런 걱정을 하실 건데요. 일반적으로 집에서 쓰는 220V는 교류 전기로 해서 이렇게 사이클이 커요. 주파수가 크고 그것 때문에 자기장이 발생해서 전자파가 발생하는데, 라디언스 모닥불 블랭킷 같은 경우에는 DC 직류예요. 직류 24V 직류 전기를 사용하기 때문에 일정한 전류 흐름이에요. 일정한 전류 흐름으로서 저주파 자기장이 극저주파 자기장이 발생을 하지 않는답니다. 그래서 전자파 걱정 안 하셔도 됩니다. 지금 너무 따뜻해요. 따뜻한데 이 따뜻한 열이 그냥 열이 아니랍니다. 라디언스 같은 경우에는 특별한 기술력이 있는데 수호 원적외선 열선을 사용하기 때문에 그냥 열이 아니고 원적외선이 지금 방출이 된대요. 이 제품 이름 라디언스 모닥불 블랭킷이라고 했잖아요. 왜 모닥불 들어갔을까요? 네, 맞아요. 우리가 태양이나 그 다음에 이런 모닥불 피웠었을 때 이런 열로 인해서 열을 발산할 때 원적외선이 나오거든요. 원적외선으로 인해서 발열이 되는 상황입니다. 그래서 그냥 피부만 따뜻해지는 것이 아니고 피부 속까지 따뜻함을 우리가 느낄 수 있습니다. 크기가 145에 95입니다. 일반적인 성인들 충분히 덮을 수 있는 크기고요. 이렇게 큰 전기담요 있는데 대부분의 전기담요는 요 가운데만 있습니다. 그런데 라디언스 모닥불 블랭킷 같은 경우에는 여기서부터 여기까지 1m에 한 30, 사이즈가 엄청 큽니다. 다른 전기담요보다 거의 4배 이상 열선이 있기 때문에 그냥 흉내만 내는 전기담요가 아니고요, 진짜 전기담요입니다. 이 정도의 크기와 이 정도 크기의 열선으로 인해서 정말 추운 날씨에도 차박이 가능한 이유입니다. 다른 것들은 사실 열선이 이만큼 있는 것들은 뭐 없는 것보다 낫지만 일반 담요랑 사실 별개 차이가 없어요. 그냥 일반 담요 몇 개 더 덮는 그런 효과인데, 얘는 달라요. 아까도 말씀드렸다시피 침낭을 덮고 얘를 덮었다가 너무 더워서 반바지를 입고 잤다고 했잖아요. 정말 따뜻합니다. 정말 포근하게 자서 정말 이 빗소리가 아니었다면 더 잤을 텐데, 빗소리가 너무 좋아서 잠을 깼는데 너무 편한 거 있죠. 막 우리 차박하다 보면 막 찌뿌둥하고 몸 여기저기 아픈데 그런 거 1도 없습니다. 정말 집에서 잔 것처럼 너무 편하게 잤습니다. 너무 좋아요. 모닥불 블랭킷은 세척이 가능합니다. 30도씨 미온수에 중성 세제를 풀어서 이렇게 손으로 부드럽게 손세탁을 하면 충분히 오염물질이 제거되고 또 깨끗하게 우리가 사용할 수가 있습니다. 지금 차박을 한 10번 정도 넘게 지금 하고 있는데, 라디언스 모닥불 블랭킷 전과 후가 확연하게 달라집니다. 전에는 그래도 좀 많이 추웠고 많이 힘들었지만 이 담요와 함께 지금 한 3번 정도 이 담요와 함께 한 3번 정도 차박을 했는데, 그 차박은 정말 편한 차박이었어요. 잠자리가 편하니까 이 캠핑의 질이 올라가더라고요. 라디언스 모닥불 블랭킷을 덮고 모조지만 그래도 모닥불을 보면서 또 차박을 하니까 또 다른 또 감성 차박이 됩니다.
차박을 하시거나 아니면 집에서 사무실에서 따뜻하게 뭐 담요를 좀 덮고 싶으신 분들에게 라디언스 모닥불 블랭킷을 적극 추천드립니다. 너무 좋습니다. 이제 다시 한번 잠을 청해 볼까요? 저는 저온으로 해서 다시 잠을 더 자도록 하겠습니다. 감사합니다.